เรื่องของกรรมเป็นเรื่องที่ละเอียดสลับซับซ้อน คนที่ภาวนาได้จริงๆ วางอารมณ์ในความพอใจและบ่พอใจออกได้จริงๆ พุ้นเด้ มันจั่งสิเป็นของจริงได้ ที่ถ้ามันยังมีความโลภติดอยู่ในใจอยู่นั่น บางทีสิ่งที่เฮาเข้าไปรู้ไปเห็นหลายๆ อย่างที่เป็นนิมิตอิหยังก็แล้วแต่ที่มันโผล่ผุดขึ้นมาเองจั่งซี้ บางทีก็เป็นของปรุงแต่ง ของหลอกนะ นั่นล่ะ จึงว่าเรื่องของกรรมเป็นเรื่องละเอียดสลับซับซ้อน เป็นอจินไตยก็ว่า ที่พระพุทธเจ้าเพิ่นบ่ค่อยตอบคำถามเกี่ยวกับว่ากรรมเป็นแบบใด เพิ่นว่าอจินไตยสี่อย่าง เรื่องของกรรมของแต่ละบุคคลบุคคลนั่นแหละ ส่วนมากคนก็สิส่อเอาเรื่องของเจ้าของเอง ส่อเรื่องของเจ้าของ หนึ่งเรื่องของเจ้าของ แล้วเรื่องของเจ้าของแล้วก็สิต่อเนื่องของ เอาไปเรื่องของญาติเจ้าของ ก็หมายถึงเรื่องของตนคือเก่า แม่นบ่ล่ะ เกี่ยวกับตนคือเก่า นั่นแหละ เพิ่นจึงบ่ค่อยตอบโดย เพราะมันเสียเวลาเนิ่นช้า เพิ่นสิตัดเข้าสู่อริยสัจสี่โลด แต่ว่าเพิ่นก็เว้ายกตัวอย่างอยู่ อุปมาอุปไมยเกิดขึ้นมาให้เปรียบให้เทียบอยู่ว่า อายุของนรกสัตว์นั้นสัตว์นี้ยาวนานแบบนี้ อายุของนรก อายุของเปรต อายุของคน อายุของเดรัจฉาน จั่งซี้ ก็เพิ่นก็เว้านิดหน่อย แต่สิเอาโดยละเอียดเลยเพิ่นบ่เว้าเด้ มันเป็นเรื่องที่ยาวนาน แล้วก็เรื่องวิสัยของผู้ได้ฌาน คนที่แสดงอิทธิปาฏิหาริย์ต่างๆ เพิ่นก็บ่ค่อยตอบ เพราะคนที่เอาไปคิดเอาซื่อๆ บ่เฮ็ดเอา นั่นแหละ จั่งซั้น กำเนิดของโลก จั่งซี้ เพิ่นก็ตอบอยู่ เพิ่นหั้งบ่ตอบทั้งเบิดเด้ เพิ่นตอบเฉพาะอาคัญญสูตร นี่ โลกกำเนิดมาแบบนี้ นี่แค่แต้มน้อยๆ มันก็พอแฮงแล้วเด้ ตอบน้อยๆ หนึ่งเด้นั่นน่ะ ถ้าสิตอบไปทั้งเบิดนี่นะ อมรโคยานทวีปเกิดขึ้นด้วยแบบใด ปุพเพวิเทหทวีป อุตตรกุรุทวีปเกิดแบบใด เพิ่นบอกเฉพาะชมพูทวีป คือโลกมนุษย์ที่เท่านั้นหนึ่งเด้ เนี่ย เพิ่นก็ตอบอยู่เด้ล่ะ อยู่ในอาคัญญะนั่นแหละ อาคัญญสูตร ไปอ่านเบิ่งเอา ละเอียดละอออยู่ในหั้นทั้งเบิด นี่แค่นั้นอันเดียวนี่นะ เพิ่นจึงบ่ตอบทั้งเบิด แล้วก็วิสัยโพธิสัตว์ เพิ่นก็บ่ตอบอีก นั่นแหละ อจินไตยสี่ เพิ่นว่า เฮาสิเว้าเรื่องความยาวนานอายุของหมู่สัตว์ ถ้าสิเว้าเรื่องมหาอเวจีนรก อันเป็นตัวลึกสุดนี่ มันประมาณบ่ได้เด้ เท่านั้นล้านแสนปี เพิ่นจึงเว้าว่าเท่านั้นโกฏิแสนปี จนว่าเว้าเรื่องของกัป แม่นบ่ล่ะ เว้าเรื่องกัป แล้วก็เว้าเรื่องอสงไขยไปเลย นี่ อายุของสัตว์นรกแต่ละขั้น แต่ละขั้นเด้ มหาอเวจีนี่หนักสุดแล้ว แล้วก็โลกิยานรกนี่ แล้วก็อ่อนขึ้นมาแน่ สังคาตะ เวตรณี อิหยังก็ไล่ขึ้นมา ตั้งแต่โลลุวะนี่เบาสุดแล้ว มันก็พอแฮงแล้วเด้ บ่ธรรมดาเด้ อายุมันก็นาน นั่นแหละ บัดนี้ล่ะ เว้าเรื่องอายุของนรกจั่งซี้ เอาอ่อนๆ โลลุวะนรก 50 ปีมนุษย์ เท่ากับ 1 วันของโลลุวะนรก นี่ไปเปรียบเทียบอุปมาอุปไมยเอาเองเด้อ 50 ปีมนุษย์ เท่ากับ 1 วันของโลลุวะนรก เข้าใจบ่ล่ะ บัดนี้เฮามาเปรียบเทียบ 50 ปีมนุษย์เท่ากับ 1 วันของสวรรค์ชั้นจาตุม เปรียบเทียบกันเอาจั่งซี้ตั๊ว ที่เขาถามว่าผู้ใดตายไปแล้วก็บ่เห็นว่ามาบอก เข้าใจบ่ล่ะ สมมุติว่าคนที่ขึ้นสวรรค์แค่ชั้นแรก 50 ปีมนุษย์เท่ากับ 1 วันแม่นบ่ ผู้นี้วาบไปสวรรค์ชั้นนั้นชั้นนี้ แค่มื้อหนึ่งเขาอาจจะชมเล่นในบ้านของเขาเอง หมายความว่ามื้อหนึ่งเขานี่แหม แต่ว่ามัน 50 ปีมนุษย์แล้วนี่แหม เขาเล่นในวิมานของเขาเอง เขาเล่นนำบ้านนำเฮือนเขา ว่าง่ายๆ เนาะ มื้อเดียวหาก็ไปฮอดนี่ ก็เป็นธรรมดา คือเฮามาในสถานที่แห่งนี้แหละ มามื้อเดียวเนาะ มามื้อเดียวก็อยากเบิ่งนั่นอยากเห็นนี่ในสถานที่ ว่ามาตาดเข่งนี่ ก็อยากเห็นสถานที่นั่นนี่ โอ้ เขาเจ้าอยู่กันจั่งใดน้อ เบิ่งอันนั้นเบิ่งอันนี้ไป เพลินไปในมื้อหนึ่ง แม่นบ่ เพลินไปในมื้อหนึ่งของสวรรค์ชั้นจาตุม โลกมนุษย์ได้ 50 ปีละ เข้าใจว่าบาดนี้ บาดนี้มันสิเอาหยังมาบอก บางทีบาดนี้เอาญาติของผู้นั้นน่ะ 50-60 ปีไปแล้วตอนนั้น 70 ปีไปแล้ว หรือ 30-40 ปีไปแล้ว ตาของตายลงนรกแล้วก็มี ซื่อว่าเขาสิหวนคิดพ้อเนาะ จั่งซั้นแล้ว อันญาติในหมู่โลกมนุษย์นี่ ตกนรกไปแล้วก็มี เป็นเปรตไปแล้วก็มี ไปเกิดเป็นเดรัจฉานแล้วก็มี เอาหยังไปคุยกัน เอาหยังไปบอกกัน ไปบ่ได้ จักบ่ล่ะ จั่งซั้นแหละ บาดบางจำพวก บาดบ่ได้สนใจว่าสิมาโลกมนุษย์เลย เพลิดเพลินอยู่กับของทิพย์จัก 2 มื้อไป 2 มื้อก็ 100 ปีแล้วเด้บาดนี้ เนาะ เที่ยวในสวรรค์วิมานของตน 100 ปีละ 2 มื้อ นี่เอาแค่ชั้นจาตุมเด้นี่ บัดนี้ชั้นดาวดึงส์เด้บาดนี้ 100 ปีมนุษย์เด้ เท่ากับ 1 วัน เขาไปมื้อหนึ่งเขาเที่ยวเล่นอยู่ในสวรรค์ของเขาเอง ในสวนในฮั้วของเขาก็ว่าไป เนาะ ซื่อว่าจะไปคิดพ้อพวกนี้ ลงนรกล่ะ ก็จั่งซี้แหละ ที่ว่าเป็นหยังเขาคือว่า ผู้ข้าทำบุญหาพ่อหาแม่ได้บ่ หาลุงได้บ่ หาญาติได้บ่ หาหลานได้บ่ จั่งซั้นแล้ว มันเป็นเรื่องที่ตอบยาก แล้วก็เฮาบ่แม่นว่าเฮาสิมั่วตอบเด้ เฮาบ่มั่วตอบเด้ อันใดพอตอบปึ๊บขึ้นมาเลย เฮาก็ตอบให้ ถ้าเฮาตอบตรงๆ มันก็เครียดตั๊ว เนาะ พอเจ้าตกนรกจั่งซี้ โอ้ย มันสูนขึ้นใส่เฮาวือวือ ถ้ามึงบ่เชื่อกู มึงสิถามเฮ็ดหยัง ไปจั่งซั้นแหล้ว พอเป็นคนดี มันก็ดีสำหรับลูกนั่นแหละ สิฮู้จักใจเขาอยู่บ่ว่าเขาคิดแนวใด เขาทำกรรมอันใดไว้เนาะ นั่นแหละ ผู้ไปนรกก็เหมือนกัน เฮ็ดจั่งใดตกนรกลงไปในมื้อหนึ่งนั่นแหม แม่นบ่ซั่น ตกลงไปในมื้อหนึ่ง สมมุติว่าไปอยู่ในจาตุ ไอ้โลลุวนรกมื้อหนึ่ง 50 ปี มนุษย์เท่ากับ 1 วันนรกเหมือนกันนี่แหม แต่ว่าคนที่ตกนรกลงไปแล้ว ตายไปแล้ว ตกลงไปแล้ว จั่งสำนึกได้เด้ว่าเจ้าของเคยทำบาปทำกรรมอะไรไว้ มันบ่มีคนจดดอก เจ้าของนั่นแหละจดเอาเอง จดจำไว้ในสัญญาอารมณ์ความรู้สึกเจ้าของ จิตสุดท้าย ก่อนที่สิตายนี่ แต่ว่าก็เนื่องด้วยอารมณ์แห่งการสั่งสมเด้อ การสั่งสมที่เคยทำบ่อยๆ ทำซ้ำๆ ซากๆ แต่ก่อนเคยเฮ็ดหยังไว้ซ้ำๆ ซากๆ เคยลักไว้ซ้ำๆ ซากๆ เคยฆ่าสัตว์ไว้ซ้ำๆ ซากๆ เคยไปตั๋วคนไว้ซ้ำๆ ซากๆ แม่นบ่ เกิดความเคยชินในตัวนั้นนี่แหละ ว่าจิตสุดท้าย สมมุติว่าไปมีเรื่องบัดนี้ ไปมีเรื่องโมโหกับผู้ใดผู้หนึ่ง เกิดหัวใจวายตายในขณะนั้น มันไปนรกเลยเด้นั่นน่ะ คิดได้เด้ ว่าเจ้าของเคยเฮ็ดนั่นเคยเฮ็ดนี่ไว้ ตอนอยู่นรกแล้ว มันสายไปแล้ว บาดนี้สิขึ้นมาบอกญาติ เข้าใจบ่นี่ สิขึ้นมาบอกญาติว่าให้ญาติทำบุญอันนั้นนี่ให้แหน่เด้อนี่ จั่งสิวิตจั่งสิพ้นนรก มื้อหนึ่งสองมื้อเจ้าจั่งคิดได้ มันก็ขึ้นมาบ่ได้แล้ว สมมุติ อาจจะ มันสิมีช่องว่างเว้นไว้อยู่จักหน่อยหนึ่งดอก มื้อใด สมมุติว่าพวกเจ้าอาจจะไปจำศีลในวันพระจักมื้อหนึ่ง พวกเจ้าสิมีตัวนั้นแหละขึ้นมา แต่ว่ายามใดมันจะไปให้ผลพวกเจ้าตอนนั้น ที่มันเวียนไปถืกจำศีลไว้มื้อหนึ่งเนาะ มื้อนั้นศีลดีอยู่ เพียงชั่วขณะเดียวนั่น แวบขึ้นมา มาแล่นหาญาติ ญาติเจ้าของเองว่าสิบอกให้ไปทำบุญให้ คือหมายความว่ามันมื้อหนึ่งของเขาแล้วแหม แต่ว่ามัน 50 ปีมนุษย์แล้วนี่แหม หรือบางพวกมื้อหนึ่งของเขามัน 100 ปีมนุษย์แล้วนี่แหม มันจะไปหาไสล่ะ บางพวกก็ลงมหาอเวจีหนักกว่าเจ้าของอีก บางพวกอยู่ในเปรต บางพวกก็อยู่ตามขั้นตามตอนของมันเองจั่งซี้ สิไปบอกไผ แม่นบ่ล่ะ จั่งซั้นแหละ ที่ว่าเป็นหยังเฮาคือบ่ค่อยตอบ ตอบได้ พระพุทธเจ้าก็ยังบ่ตอบ ภาษาเฮา จั่งซั้นแล้ว แม่นรู้อยู่ก็บ่ตอบเด้เดี๋ยวนี้ พุทธเจ้าเพิ่นก็รู้ แต่เพิ่นบ่ตอบ เป็นเรื่องเนิ่นช้าเสียเวลาในการที่ฟังอริยสัจสี่นั่นแหล้ว จั่งซั้นแหละ เขาก็ฮู้อยู่แล้ว บุพกรรม คนฆ่าตัวตายด้วยความโกรธเกลียดเคียดแค้นน้อยใจจั่งซี้ มันไปนรกอยู่แล้ว ไปทำบุญหาแนวใดมันก็บ่ได้ แม่นบ่ซั่น คนผูกคอตาย มันก็ไปนรกอยู่แล้ว มันเครียด มันจั่งผูกคอตาย มันจั่งยิงตัวตาย แม่นบ่ล่ะ คับแค้นใจ หาทางออกบ่ได้ ใช้หนี้บ่เบิด น้อยอกน้อยใจพ่อแม่ น้อยใจหมู่พวก หรือน้อยใจผัวเมีย จั่งซี้ ฆ่าตัวตายประชด แม่นบ่ล่ะ จั่งใดมันสิไปได้ จั่งซั่นตั๊ว บัดนี้นรกของพวกนั้นมันบ่แม่นเด้ สมมุติว่า 1 กัป 1 กัปเท่ากับ 1 วัน 1 กัปเท่ากับ 1 วันของอันโลกิยานรกจั่งซี้แหม 1 กัปแหม คนอยู่ในนี่มันนับอายุบ่ได้แล้วเด้นี่ รู้จักบ่ล่ะ จั่งซั่นล่ะ สิไปแล่นหาไส สิไปคิดพ้อแนวใดแนวจั่งซั่น นั่นแหละ อันนี้เปรียบให้ฟังซื่อๆ เด้อ เรื่องของกรรม มันเป็นเรื่องที่ละเอียดละออมากๆ เป็นเรื่องที่เฮาก็บ่ได้มั่วเด้ เฮามาเว้าอยู่เดี๋ยวนี้ก็ดี เฮาบ่ได้มั่วเด้ ถ้าสิเว้าเรื่องอันเวตรณีนรกนี่มีอายุเท่าไหร่ ตะกี้เขาเอิ้นกระสอบเป็นขารีจั่งซี้ เอาอันเม็ดในบักงายัดใส่ในกระสอบ 100 ปีถิ่มใส่เม็ดหนึ่ง จนว่าเต็มกระสอบนั่นแหละ เอิ้นว่าอายุของนรกหลุมนั้นหลุมนั้น แน่ มื้อหนึ่งแหม มื้อหนึ่งของนรกหลุมนั้น แต่ว่ามันเท่าใดล้าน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 ปีในมนุษย์แล้วนี่ มันสิเอาอิหยังมาว่ากัน นี่แหละที่เพิ่นบ่ตอบ มันเป็นเรื่องที่หนัก เป็นเรื่องที่ต้องใช้ความละเอียด แล้วเพิ่นก็บ่ตั๋วเป็นซ้ำบาดนี้ เนาะ เว้าคำใดเป็นคำนั้นเด้ พระพุทธเจ้า เป็นผู้มีสัจจะเด้ เป็นคนเว้าจริงนะ นั่นแล้ว บัดสมมุติว่าพวก บัดนี้ คืออายุของอันหมู่พรหมโลกนั่นแหละ ปริสัชชา พรหมปริสัชชาเนาะ อายุ 1 กัป 1 กัป เท่ากับ 1 วันของเขานั่น คืออายุ 1 กัปแหม แล้วโลกมนุษย์มันเท่าใดแล้วบาดนี้ มันนับได้อยู่บ่บาดนี้ อายุ มันสิมาบอกกันได้จั่งใด กูก็เพลิดเพลินเล่นอยู่ในบ้านใหม่กูซะก่อนละเว้ย เนาะ จั่งซั่นแล้ว สิมาบอกกันหม่องใด ทางนี้พุ้นลงมหาเวจีแล้วก็มี เปรตอยู่ก็มี นั่นนี่แล้วก็มี อย่าเอาหยังมาบอก ยิ่งพวกอยู่ในอัน บาดนี้ ชกามาพจรสวรรค์เนาะ สวรรค์หกชั้น มีการ มีผัวมีเมียเด้ แล้วบางพวกที่เขาทำบุญนั่นนี่หลายอย่าง อันเป็น เกิดเป็นบุญญาฤทธิ์ มี เรียกว่าเมียทิพย์ อันเกิดจากการเนรมิตเอาก็มีเด้ จักบ่ล่ะ นี่แหละที่เขาว่า เทพบุตรผู้หนึ่งผู้หนึ่ง สิมีนางฟ้าเป็นบริวาร 700 มั่ง 1,500 มั่ง นั่นเกิดจากบุญญาฤทธิ์ของเขา เป็นนางฟ้าอันเกิดจากเนรมิตเอาก็ได้ เข้าใจบ่ล่ะบาดนี้ คือจั่งอัน ตาสิน ลาวมักผู้ใดผู้หนึ่งไว้ แล้วแต่ว่าลาวไปอยู่สวรรค์ ลาวคิดอยากได้อีนี่เด้ มันก็เป็นรูปเนรมิตของอีนั่นขึ้นมาเลย แต่ว่านี่ แล้วแต่บุญของไผของมันเด้บาดนี้ เนรมิตได้ในกรอบนั่น 700 นาง 700 คน ตาจุ้ยเนรมิตได้ 15,000 คน จั่งซี้ เจ้าก็เนรมิตเอา นี่แหละมันเกิดแบบนี้ บ่แม่นเอาคนไปทั้งเบิดดอก อันพวกคนไปนำกันก็ต่างหากเด้ มีคือกัน แต่ว่าบ่ปานนั้น คือจั่งพระอินทร์ ถืกอีกแล้ว พระอินทร์เดี๋ยวนี้ พระอินทร์ตอนนี้มีเมียสามคน นี่เป็นพวกจิตวิญญาณขึ้นไปนำกันเลย จักว่าล่ะ นี่ แต่ว่าเนรมิตเอาอีกประมาณบ่ได้คือกัน ของเพิ่นนั่นน่ะ หลาย นั่นแหละ กับคนที่ปรารถนาจะไปเป็นเมียพระอินทร์นี่ก็เป็นจิตวิญญาณขึ้นไปเลยจั่งซี้นะ เป็นโต คือจั่งเป็นโตคนขึ้นไปจั่งซี้นะ เปรียบเทียบ เห็นบ่ ห่าลางเทื่อ ห่าลางมื้อ นางฟ้าเกิดมาใหม่ นำเขาอยู่ว่าซั่น ขนาดพระโมคคัลลาขึ้นไป เพิ่นยังว่า ยังบ่ได้หัวซา เห็นบ่ เพิ่นก็เลยเอานิ้วตีนโปกใส่อันเวชยันตปราสาท สะเทือนเรือนลั่น จั่งตกใจออกมาเด้นั่น โอ้โห บ่ได้แล้ว กูตั๋วพระคุณเจ้าบ่ได้แล้ว ต้องออกมา เพิ่นจั่งว่า โอ้ย โยมมีธุระมาก ซั่น ธุระอีหยังกันมาฟาดกันกับอีนางฟ้าใหม่อยู่นั่น ว่าซั่น จั่งซั่นแหล้ว นั่นแหละ ก็มีอยู่ อันประเภทว่าคนที่มีความปรารถนาต่อกันมีอยู่ แต่ว่าส่วนมากเป็นเนรมิตมาก เนรมิตเป็นรูปนางฟ้าเอา นั่นแหล้ว เขาสิมาหัวซาเจ้าติ ขึ้นไปนางฟ้านางสวรรค์ถ่าอากลากอยู่ เหลียวมาเบิ่งทางใต้ หูย อีเฒ่า กูคิดฮอดมึงอยู่บ่ แม่นบ่ตาสิน ว่าตาสินไปอยู่ดาวดึงส์ โอ้ 1,500 คนพุ้นเนาะ มันสิคิดฮอดอยู่บ่ อีฮิปโปบัดนี้ เอ้า เหลียวมาเบิ่งอืดหืดอยู่ ทั้งเน่าทั้งเหม็น หูย กูบ่สนแล้ว กูก็เอาอีนี่แล้ว จั่งซั่นแหล้ว นี่แหม มันสิมาเอิ้นหากันอยู่บ่ มันธรรมดาเด้ แนวจั่งซี้ นั่นแหละ บัดนี้ผู้ไปตกนรกแต่ละอันแต่ละชั้น ก็ไล่ลงไปติ โลลุวะนรกจั่งซี้ 50 ปีมนุษย์เท่ากับ 1 วันของนรกนั่น แม่นบ่ซั่น ตาปานรก 100 ปีมนุษย์เท่ากับ 1 วันของนรกนั่น มหาตาปะ 200 ปีไปเด้บัดนั่น ไล่ไปเรื่อยติบัดนี้ จั่งซั่นแล้ว จั่งเวตรณีนรกจั่งซี้ แม่มึงบาดนี้ เท่าใดล่ะ 1,600 ปี เท่ากับ 1 วันของนรกชั้นนั้น นี่แหม อันมึงสิอยู่ฮอด 1,600 ปีอยู่บ่ญาติ ต่อให้เจ็ดซอกโคตรมันก็บ่ถึงเด้นั่นนะ แม่นว่าซั่น ซั่นตั๊ว ก็สิไปว่าหยังกับหนักลงไปอีก เป็นกัป เป็นอสงไขยก็มีแหม จั่งซั่นแหละ คืออายุของอรูปภพเป็นอสงไขยเด้บาดนี่ หนึ่งอสงไขยมั่ง สองอสงไขยมั่ง สี่อสงไขยมั่ง แปดอสงไขย 16 อสงไขยพุ้นเด้ จั่งซั่นแล้ว มื้อหนึ่งเขาแหม อันทางนี้มันเท่าใด โลกมันหมุนมุยตีแหลก โลกมันจนฮอดอันตรธานแห่งโลกแล้ว อันตรธานแห่งกัปแล้วก็มี แม่นว่าซั่น หลายอย่างคือหยัง นี่แหละคือความ ฟังแล้วบ่แม่นเอาไปม่วนเด้ ฟังแล้วเอาไปสลดสังเวชใจตัวเอง ถ้าเกิดกูตกนรกเด้ นี่แหม ฟังแล้วให้ไปเฮ็ดจั่งซี้ ให้ไปสำนึกสำเนียก สำรวจตัวเองในระหว่างเลวกับดี เจ้าของเฮ็ดหยังมามาก แม่นบ่ บ่แม่นฟังเอาไปเถียงกันเด้ ถ้าอยากได้ความละเอียดลออก็ไปเบิ่งตารางมัน เขาเฮ็ดไว้อยู่แล้วในพระไตรปิฎกนั่น ตารางมันมีอยู่แล้ว จักบ่ล่ะ ตารางอายุมนุษย์ อายุสวรรค์ อายุนรก มันมีตารางเทียบอยู่ ไปเทียบเอาติเนาะ นั่นแล้ว ในพระไตรปิฎกมีทุกฉบับนั่นแหละ ตารางอายุนรกแบบนี้ อายุสวรรค์แบบนี้ นรกแต่ละอันแต่ละอันนี่ แต่ละแดนแต่ละแดน แดนทรมานหมู่สัตว์ มันมีอายุของมัน เขาเฮ็ดเทียบไว้แล้ว ตารางอายุของสวรรค์ชั้นต่างๆ ของพรหมโลก ตั้งแต่นี้ถึง 16 จนถึง 20 พุ้น พรหมโลก 20 ชั้น แบ่งเป็นรูปภพ 16 อรูปภพสี่ เลยเอิ้นพรหมโลก 20 เทวดาหก ภูมิเทวดา รุกขเทวดาก็ต่างหาก นี่เห็นบ่นี่ จั่งซั่นแหล้ว นี่มนุษย์ เปรียบเทียบอีหยังที่อายุสั้น คือไหมีอายุ 7 วันเนาะ มันก็ถือว่ามันยืนคักแล้วเด้นั่น บัดนี้เพิ่นมาเทียบใส่คนไว้โดยประมาณ 100 ปี หรือ 80 ปีจั่งซี้ แน่ มัน 7 มื้อตายแม่นบ่ คนมันเท่าใดปี แน่ ก็จั่งซั่นล่ะ ก็เทียบเอาจั่งซี้ล่ะเว้ย มันยืนหรือมันบ่ยืนก็ดี มันก็ว่ามันยืนเด้ ไหยุงจั่งซี้นะ ก็ว่ามันยืน บัดนี้ในเดือนหนึ่งของเฮา มันจักชีวิตของไหแล้ว แม่นบ่ซั่น เพราะว่ามัน ส่วนมันเจ็ดชีวิตแล้วบ่แม่นบ่ล่ะนะ 2 อาทิตย์ 4 อาทิตย์นั่น 4 อาทิตย์ มันเจ็ด มันสี่ชีวิตแล้วนั่น เดือนหนึ่งสี่ชีวิตมันแล้วเด้นั่น นี่เฮาหากะเดือนหนึ่งแม่นบ่ มันตายไปสี่ชาติแล้ว เฮา 2 เดือนมันตายไปแปดชาติ แต่จั่งซั่นตั๊ว คือพวกเฮานั่นแหละ บัดนี้พวกขึ้นไปสวรรค์ บัดนี้มันตายจักชาติแล้ว มันสิคิดพ้อกัน อยู่สวรรค์มันเป็นจั่งซั่นเด้ มันม่วนเด้อ มีแต่นางฟ้างามๆ เว้ย ของเนรมิตเอาแหม คือเฮาอยากได้อันผู้นั้นผู้นี้ มันก็เกิดขึ้นโลดเด้ เกิดขึ้นจากบุญญาฤทธิ์ของเฮาเองนั่นแหละ เว้าแต่แนวมันนั่น เป็นตาไปหลายสวรรค์เนาะ แต่ว่าอย่าลืมว่าเมื่อมันเบิดอายุ มันก็ลงมาเกิดใหม่เด้ ส่วนมากหมู่เทพเทวดาทั้งหลาย พรหมทั้งหลาย ที่บ่ได้เกิด ที่บ่ได้ยินฟังธรรมของพระพุทธเจ้า ที่บ่มีสัทธรรมของพระพุทธเจ้า เมื่อหมดอายุแล้วตกนรกหลายที่สุด จักบ่ล่ะ ลงสู่อบายภูมิเด้ หลายที่สุดเด้ สมัยแต่เก่าก่อน คำสอนของพระพุทธเจ้า หรือธรรมะบ่ทันได้เกิดแม่นบ่ เขาได้เป็นเทพเทวดาอินทร์พรหมบ่ ได้เป็นคือกัน นั่นแหละ แต่ว่ามันบ่ประกอบด้วยปัญญา บ่ประกอบด้วยธรรมะปัญญา บ่ประกอบด้วยอริยสัจสี่ บ่มีคำสอน บ่ฮู้จักคำว่าอนิจจังทุกขังอนัตตา เขาก็ทำบุญทำทานคือกัน เขาไปนึกถึงทาน เคยซ่อยเหลือคน ซ่อยเหลือสัตว์ ซ่อยเหลือนั่นนี่ปุ๊บ จิตสุดท้ายตายไปก็ขึ้นสวรรค์ เมื่อไปขึ้นสวรรค์แล้วก็เพลิดเพลินในเมืองสวรรค์เขาพุ้นเด้ บัดนี้นางฟ้านิรมิตได้ บัดนี้มันก็เกิดขึ้นมาเอง นำมันรอไว้แล้ว เข้าใจบ่นี่ มันเกิดขึ้นมาเอง ที่เจ้าของนึกนำเด้ จั่งซั้นแหละ เจ้าของก็เพลิดเพลินกับตัวนั้นไปเลยเด้นะ แล้วก็บ่ได้คิดได้ว่าเจ้าของสิตายจากเทวดาแล้วลงมาเกิดใหม่ จักบ่ล่ะ ต้นคดอาจจะปลายดี แต่ว่าแบบโลก ในเบื้องต้นของชีวิตอาจจะทำบาปทำกรรมอันใดที่บ่ดี ฆ่าสัตว์ตัดชีวิต ลักทรัพย์ปล้นจี้ฆ่ามา แต่ว่าสุดท้ายมาแล้วก็มาซ่อยเหลือคนในระหว่าง 2-3 ปีสุดท้ายที่สิตายนี่แหม ไปนึกถึงความดีเจ้าของที่เคยสึกไว้ก็ไปเป็นเทวดาไป อันใดที่เอิ้นว่าเทวดาที่เป็นมิจฉา เทวดาพาลมีบ่ มี เหมือนคนเดี๋ยวนี้ คนพาลก็มี คนที่เป็นมิจฉาทิฏฐิก็มี คนเป็นสัมมาทิฏฐิก็มีเนาะ เทวดาพาลก็มี เทวดาดีก็มี จั่งซั้น เหมือนคนเดี๋ยวนี้แหละ พวกเฮาก็เกิดมาถือบ่เคยได้ยินฟังธรรม เคยคิดถึงว่าเจ้าของสิตายแบบสลดสดหูในเจ้าของเคยบ่ ตั้งแต่เฮาเกิดมานี่แหม ขนาดฟังอยู่มันยังบ่ได้ถึงพริกถึงขิงเด้เดี๋ยวนี้ ซ่อมเบิ่งอยู่เดี๋ยวนี้ แม่นบ่ล่ะ มันยังไปดีด่าดีด่าอิหยังอยู่เด้ โอ้ย ยังไปอ้อๆ อิหยังกันอยู่ แม่นบ่ซั่น อิหยังอันพวกผีบ้าคัก อีห่าพวกอันปากเซเวพวกนี้นี่ เอ้ย มันเฮ็ดจั่งใด มันแปลว่าจั่งใดจั่งซี้ฮะ ปัญญาอ่อนเอ้ย เตะเสะอยู่ไผก็เลย ทั้งข้อโต ทั้งปากห้อย อีห่ากูก็ว่าหมาพันธุ์เสือเขียว มีสองตัว พิทบูลกับเสือเขียว มันแปลว่าจั่งใด อันจั่งซี้ กูก็คืองึด แต่มันเฮ็ดหยัง เอ้ย นั่นแหละ เคยคิดพ้ออยู่บ่ว่าเจ้าของสิตาย สลดวืบวาบเข้ามาจนเหงื่อตกยางออกเลย บ่ธรรมดาเด้ เวลามันเป็น มันตัดตายได้ มันบ่ธรรมดาเด้ แล้วเป็นซ้ำๆ ซากๆ จนว่ามันเลยย้านตายไปแล้วพุ้นเด้ มันเป็นทีแรกสองสามเทื่อนี่ มันบ่ธรรมดาเด้ สามขณะ สี่ขณะพุ้นเด้ ตั้งแต่มันเป็นแบบนี้ เป็นแบบยอมรับความตายแบบศิโรราบ แล้วก็เหนือตายขึ้นไปได้แล้วนะ จักบ่ล่ะ นั่นแล้ว จั่งว่าถามแต่ละคนน่ะ เจ้าของตัวเองน่ะ เคยคิดถึงความตายอยู่บ่ คิดถึงแต่ความอยากได้ เนาะ ตั้งแต่ตื่นขึ้นมีแต่คิดหาแนวสิได้อย่างเดียว บ่ได้คิดถึงหม่องว่าตายแล้วกูสิไปจั่งใด เป็นจั่งใด หรือชีวิตหลังความตายสิเป็นจั่งใดอีก ไม่รู้เนาะ นี่แหละมันเพลิดเพลินจั่งซั้นแหล้ว นั่นแหละ เทวดาที่เขาเป็นมิจฉาทิฏฐิเด้อ มิจฉาทิฏฐิ บ่เห็นอนิจจังทุกขังอนัตตา เขาไปพุ้นแล้ว เขาก็เพลินคือกันเด้ สิ่งที่เขาทานเอาไว้นั่นแหละ สิ่งที่เขาเฮ็ดเอาไว้นั่นแหละ เป็นอาหารของเขา เจ้าเคยทานเสื้อผ้าหน้าแพรไปแนวใด เจ้าก็ได้แบบทิพย์ขึ้นมา เคยมีอาหารไปแบบใดก็ได้กินอาหารทิพย์แบบนั้น แบบนึกมันก็อิ่มแล้วเด้ เปรียบเทียบที่เขาเจ้าวาดเปรียบเทียบ เป็นอาหารที่ยังหอมกรุ่น มีไอ มีควันขึ้น เปรียบเทียบ เป็นกล้วย เป็นขนมนมเนยนี่ก็คือมันอุ่น โอ้ย อยากกินกล้วยเด้ กล้วยตัวนั้นก็หายแวบ ร่างกายนี่อิ่ม เข้าใจบ่นี่ ก็แบบนี้เด้อ อยากกินกล้วยเด้นี่ กล้วยก็หายแวบออก มาอิ่มอยู่ในตัวกาย ในกายแล้วนี่ อยากใส่เสื้อผ้า เปลี่ยนชุดใหม่ก็น่า กูเจ้าของเคยทานไว้นี่ เสื้อผ้าตัวนั้นก็หายแวบ พี้ มันมาอยู่ในตัวล่ะ เข้าใจบ่ล่ะ เปรียบเทียบให้เข้าใจง่ายๆ บัดนี้ โอ้ อยากได้อีนั่นเด้ อีนั่นก็เกิดขึ้นโลด ซัดกันเลยโลด เข้าใจบ่ล่ะ นี่สวรรค์ก็เป็นจั่งซี้ หลายอยู่เด้ หมู่ภิกษุสงฆ์ทั้งหลายก็ไปหมุ่นอยู่ในหั่นก็บ่อึดเด้ บ่แม่นธรรมดาเด้ เฮาเห็นว่าบวชอยู่ บัดไปพ้อแล้ว โว้ย มึงมาหาเซิงกันอยู่นี่เนาะ โลดแหล้ว กูเอานำแน่โลดแหล้ว ยากหยังวะ เนาะ ตัดสิน นั่นแหละ แนวนี้ก็มี จั่งซั้น นั่นแหละจั่งว่า ผู้ใดตายแล้วก็บ่เห็นมาบอก อันเป็นคำเว้าของคนโลกๆ แบบบ่รู้จักที่จักแดนหยังดอก เป็นพวกอุจเฉททิฏฐิและสัสสตทิฏฐิทั้งหลาย พวกความเห็นว่านรกสวรรค์บ่มี เกิดมาก็ตายไปเลย พวกสัสสตทิฏฐิก็เข้าใจว่าเท่าใดละ 70 เท่านั้นกลับ เท่านี้กลับ สิ้นไปเลยจั่งซี้ นี่คือพวกเข้าใจผิด เลยเอิ้นว่ามิจฉาทิฏฐินะ เป็นกรรมของพระพุทธเจ้าเฮานำ ที่เคยไปตั๋วคนไว้คือกัน เลยมาต้องแก้ทิฏฐิอัน 72 หรือเท่าใดลืมแล้วล่ะ บ่เว้าหลาย เพราะว่าจักสิเว้าไปหยัง พอส่ำนั้นแหละ พวกอุจเฉททิฏฐิ พวกว่าตายชาติเดียว เกิดชาติเดียว ตายชาติเดียว บ่มีหยังเลย จักบ่ล่ะ หรืออุจเฉททิฏฐิ พวกสัสสตทิฏฐิ ยังว่า 78 กัปนี่ล่ะ 78 กัป ผู้ใดเกิดมา 78 กัป แล้วก็นิพพานเลยจั่งซี้ นี่ ลักษณะนั้น นั่นแหละ จั่งว่าตอบคำถามพวกเขาว่าบ่เห็นว่าไผมาบอก เขาก็ถามกวนตีนไปซื่อๆ นี่แหละเนาะ เพราะว่ามันบ่อยู่ใกล้เฮา ถ้าอยู่ใกล้กูตีนใส่อยู่คือไง จะเอาคำถามตอบตีนให้อยู่แล้ว ถามกวนตีนเลย แต่ว่าก็ตอบให้พวกที่สนใจธรรมเด้อ ที่สนใจความจริงชีวิตหลังความตาย หรือตายแล้วไปไหน ตายแล้วเป็นจั่งใด ตายแล้ว แล้วเฮา ตัวเฮาเองเคยระลึกนึกถึงความตายบ่ นึกถึงแต่ความอยากได้เท่านั้นเด้ ตั้งแต่เฮาจำความได้เกิดมานี่แม่นโลด นึกถึงแต่ความอยากได้อยากกินเนาะ ถ้าบ่มีธรรมะของพระพุทธเจ้ามาแทรกมาซ้อน มาให้เกิดความยังใจให้สลดสังเวชใจ ในความทุกข์ ในความหลายๆ อย่างที่เพิ่นแสดงมานี่ เฮาสิบ่ฮู้จักวิธีสิออกจากการเวียนว่ายตายเกิดเลยเด้นี่ หมายถึงว่าพวกเฮาที่ว่ามาอยู่นี่ก็ยังมันนึกถึง แบบถึงพริกถึงขิง แบบยอมรับแบบลอกคราบ บ่จักสิเว้าจั่งใดวะเนาะ จั่งซั้นแหละ ยังเพลิดเพลิน ยังมัวเมาในความเห็นแก่ตัว ยังว่าเจ้าของเก่ง ยังว่าเจ้าของรวย ยังว่าเจ้าของทุกข์ ยังว่าเจ้าของหยังสารพัด ยังไปอวดลูกอวดหลานว่าล้วนเรียนเก่ง ยังไปอวดเจ้าของเองว่าเป็นข้าราชการ ยังไปอวดว่าเจ้าของเรียนจบนั่นนี่ ยังไปอวดว่าเจ้าของดีของเด่นเนาะ บ่ได้คิดถึงเด้ ความตายนี่ บ่ได้คิดถึงว่าอายุสวรรค์นรกแบบใด ไม่รู้ นั่นแหละ ขนาดนั้นแหละ แล้วพระพุทธเจ้าเพิ่นจึงอุบัติขึ้นมา เพื่อสินำความจริงออกมาแสดงให้แก่หมู่สัตว์โลก ให้สัตว์โลกรู้จักวิธีออกจากความเกิด เมื่อมีความเกิดก็ต้องมีความบ่เกิดคือกัน แต่ว่าบ่เกิดเฮ็ดจั่งใด นี่เพิ่นก็นำออกมาแสดง นั่นแหละ คนฆ่าตัวตายในลักษณะโกรธเกลียดเคียดแค้น บ่สมหวังได้ดังใจ ไปนรก อายุของนรกเบิดแล้วนี่ เอ้า ถือว่านรกหลุมนี้อายุ 1 อสงไขย กรรมอันอื่นเจ้าบ่ทันได้สิ้นไป เจ้าก็มาเป็นเปรตตามความโลภของเจ้าเด้อ อายุของเปรตนี่สิ้นไป ก็มาเป็นชนิดเบา เบา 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 มาเป็นชนิดสุดท้ายต้องอาศัยอาหาร พวกเปรตที่ว่าหนักๆ มาบ่ได้กินหยังเลยเด้ แต่ว่าเปรตชนิดอันปรัจจตูชีวีเปรตเนี่ย ยังพอได้กินบ้าง บ่ได้กินบ้าง อาศัยการอุทิศของญาติ บางประเภทบ่มีญาติอุทิศให้เลย ยกตัวอย่างเช่น เปรตญาติพระเจ้าพิมพิสาร เข้าใจบ่ล่ะ ตอนเปรตญาติพระเจ้าพิมพิสารนั่น ทีแรกบ่ได้เป็นเปรตเด้ เป็นสัตว์นรกก่อน บักนานๆ เลยเด้ มันบ่แม่นแต่สมัยพระพุทธเจ้ากกุสันโธเด้อ พระวิปัสสี พระสิขี พระกกุสันโธ พระโกนาคมัสสะ พระกัสสปะ จนถึงพระโคตมะ เจ็ดพระพุทธเจ้าแม่นบ่ อ้าว เขาอาจอยู่ในหั้นหนึ่งอสงไขย เป็นสัตว์นรก เข้าใจบ่นี่ แล้วจั่งเลื่อนลำดับเข้ามา ค่อยมาเป็นเปรต เป็นปรจตุชีวีเปรต พระเจ้าพิมพิสารจั่งมาเกิด พระเจ้าพิมพิสารอาจอยู่พรหมโลกก็ได้ อาจอยู่สวรรค์ชั้นใดชั้นหนึ่งก็ได้ แม่นบ่ล่ะ นี่แหละ ญาติพวกที่เคยทำกรรมมาหากัน จึงได้มาทำบุญอุทิศให้ได้นี่ เบิ่งดูนะ จั่งซั้นตั๊ว อันญาติใกล้ๆ สั้นๆ นั่น อยู่นรกนำกัน มันจะเอาหยังให้กันเดี๋ยวนี้ ขนาดนั้นแหละ มันจะควรสลดสังเวชใจตัวเองแน่ ไผก็ดีนะ ก็ไล่เอาเบิ่งในไปหยังพุทธเจ้าแต่ละองค์ ในช่วงระยะอันที่ว่าพระวิปัสสีกับพระสิขี อันตรธานตรกัป นั่น แล้วพวกนี้อยู่ไส เอา มหาอเวจีพุ้นเด้อ อันเพิ่นรวบรัดตัดตอนมาซื่อๆ เด้ว่าเปรตญาติพระเจ้าพิมพิสาร มันมาเบาเลยนะ เป็นเปรตชนิดสุดท้ายนี่ มันเรียงลำดับมาตั้งแต่ชนิดที่ 1 จนถึง 12 พุ้นเด้ ในช่วงอัน เรียกว่าอันตรธานตรกัป ระหว่างพระพุทธเจ้าวิปัสสีกับพระสิขี นี่ เกิดอันตรธานตรกัป พวกนี้อยู่ในนรกก็อยู่เลย อุ้ย กำไรมันหลายกะดอก กำไรนรก เนาะ ตัดสินเอาบ่ เอาโลดนะ แล้วนี่ช่วงแล้ว ช่วงโลกบ่ทันได้สร้างใหม่นี่ เข้าใจบ่นี่ ช่วงโลกบ่ทันได้เกิดเองนี่ เนี่ย ธรรมดาบ่ มันเป็นเท่าใดเด้อ พระพุทธเจ้าบ่บอกพวกเฮาว่าเท่านั้นกัป เท่านี้อสงไขย เฮาบ่รู้เด้ มันยาวนานขนาดใด แต่เพิ่นก็บ่บอกโดยละเอียด เพิ่นบอกได้อยู่ เพิ่นรู้ สัพพัญญูรู้ทุกอย่างอยู่แล้ว แต่ว่าเพิ่นบ่บอก เสียเวลา นั่นแหละ คิดเบิ่งว่าเขาไล่จากชนิดที่สัตว์นรก ไล่ทุกหลุมอีก ไล่ขึ้นมาจนมาฮอดอคัญญสูตรการโลก กำเนิดโลกบัดนี้ จนว่ามาฮอดพระพุทธเจ้าองค์ที่สี่ คือพระโคตมะนี่ นั่น เบิ่งดูนั่นน่ะ ขนาดนั้นเด้ พระเจ้าพิมพิสารจั่งจากพรหมโลกจั่งมาเกิดเป็นพระเจ้าพิมพิสารนี่ เอ้า นั่นแล้วจั่งซั้นล่ะ ยืนยาวบ่ซั้น เพิ่นสิอาจสิมีอายุ 2 มื้อ อยากว่าล่ะ หรืออายุ 3 มื้อของกัปนั่น ไอ้ของพรหมโลกนั่น จั่งซี้แหม ทางนี้มันเท่าใดแล้วนี่ นี่แหละ ที่ว่ามันหยังคือบ่ได้ เจ็ดพระองค์ เจ็ดพุทธเจ้า โอ้ย พระวิปัสสี พระสิขี พระกกุสันโธ พระโกนาคมัสสะ พระกัสสปะ พระโคตมะ โอ้ หกพระพุทธเจ้า หกพระพุทธเจ้า พ้นแล้ว พ้นไปไส ไปเป็นเทวดา เดี๋ยวนี้ก็เป็นเทวดาอยู่ นั่นแหละ สมน้ำหน้า เห็นบ่นี่ เดี๋ยวนี้ก็เป็นเด้ เดี๋ยวนี้เขาก็เป็นอยู่ นั่นแหละ เดี๋ยวนี้ก็ด่าเขาเดี๋ยวนี้แล้ว มันก็ฮู้จักว่าเฮาด่ามัน จั่งซั้นแหล้ว เดี๋ยวพวกเฮามาคิดเถอะ พวกเฮาเด้อ แต่พวกเฮาตกไปจั่งซี้เป็นจั่งใด ทุกคนมันมีโอกาสอยู่แล้ว เดี๋ยวนี้ เดี๋ยวนี้ ขณะนี้ ทุกคนมีโอกาสเปลี่ยนแปลงตัวเองได้ อดีตเป็นเรื่องที่ผ่านมาแล้ว เฮาบ่ต้องไปสนใจกับมันก็ได้ อนาคตบ่ทันได้ถึง ถ้าเฮาบ่คิดถึงอดีต อนาคตก็บ่เกิด เป็นหยังเฮาคือบ่รู้อยู่กับปัจจุบันเนาะ นี่เด้ เอาหม่องนี้หนึ่งเด้บัดนี้ นั่นแหละ เว้าเรื่อง เพิ่นเขาเจ้าก็บ่ค่อยเทศน์ดอกแม่นจั่งซี้ มันเป็นเรื่องที่ละเอียดละออ มันก็ยกนำขึ้นมาเป็นตัวอย่างแหน่นิดๆ หน่อยๆ เทียบให้ฟัง อายุของอรูปภพมันเป็นอสงไขย อายุของพรหมมันเป็นกัปซะก่อน 1 กัป 2 กัป 4 กัป 8 กัป ไล่ขึ้นไปเท่าโตตัวบัดนี้ แม่นบ่ล่ะ ไล่ไปเท่าโตเด้บัดนี้ 4 กัป 8 กัป ละ 16 32 ไปเลยเด้ พุ้นแหละ จนฮอดอนาคามี ถ้าผู้ใดได้อนาคามีแล้วบ่มีปัญหาดอก มึงสิยาวเท่าใดก็ซ่าง กูบ่มาเกิดอยู่แล้ว จั่งซั้น ไล่ไปที่ชั้น 12 13 14 15 16 เดี๋ยวอนาคามีห้า เห็นไหม ในสุทธาวาสห้าชั้น ที่อยู่ของสัตว์ทั้งหลายผู้จะถึงซึ่งความบริสุทธิ์ แต่ยังไม่ถึงความบริสุทธิ์เลย ผู้จะเข้าถึงความบริสุทธิ์เรียกว่าสุทธา สุทธาวาส วาสเป็นที่อยู่ของสัตว์ ผู้จะเข้าถึงความบริสุทธิ์ แต่ว่าละบาดนั่นแล้ว จั่งมีอุปหัจจะปรินิพพายี เห็นบ่นี่ อุทธังคโตโส เห็นบ่ ไล่ไปเรื่อย ก็แบบนี้ เฮาก็จึลืมเลยล่ะ นั่นแล้ว มันเป็นหยังคือว่าอุปหัจจะ อุทธังคโตโส มันเป็นหยังคือจะอุปหัจจะอีก โอ้ สารพัด ถ้ามันฮอดบางหันก็ซ่างมันดอก รู้จักบ่ล่ะ เพราะว่ามันบ่ลงมาเกิดโลกมนุษย์อีกแล้ว อย่างอื่นๆ มันบ่เกิดแล้ว นี่ อายุเท่าใดก็ซ่าง ตายจากสวรรค์ ตายจากพรหมโลกชั้นนี้ ขึ้นชั้นสอง ชั้นสาม ชั้นสี่ ห้า จบ นิพพานเลย จั่งซี้แหม พุ้นล่ะ จนถึงอกนิฏฐคามินีนั่นล่ะ จบไปเลย นั่นแหล้ว ยังละ ลืมละ สุทัสสา ทุทัสสี อกนิฏฐกา อิหยังว่าไปนั่นแหละ ลืมแล้วละ มันมีแต่หลักการโพด เฮาเลยลืม มันเป็นเรื่องของหลักการนะ นั่นแหละ พวกเฮามีโอกาส แล้วก็เป็นเรื่องที่ทุกคนทำได้ บ่แม่นเรื่องยาก พยายามอยู่กับตนเอง คือลมหายใจ คืออุณาโลม ทำความรู้สึกอยู่ในกาย ผู้ใดสิรู้มากรู้น้อยเพียงใดก็ช่างเถอะ ส่วนมากมันเป็นความรู้จริงปานใดดอก ที่ว่าพวกกูรู้หมดทุกอย่างยกเว้นตัวกูนี่ หนักเด้ จักบ่ล่ะ สู้ความรู้สึกตัวบ่ได้เด้อ ความรู้อะไรจะสู้ความรู้สึกตัวในตัวเอง เฮาเว้าอยู่เรื่อยๆ เด้ คำว่าความรู้สึกตัว รู้สึกตัวในตัวเอง กายเวทนาจิต จิตเวทนากาย ส่วนมากเฮาไปรู้สึกตัวอยู่กับผู้อื่นเนาะ พอเข้าใจบ่เด้อ เดี๋ยวก็ไปรู้สึกว่าตัวเองรักคนนั้น คิดถึงคนนั้น รู้สึกว่าเกลียดคนนั้น คิดถึงคนนั้นเพราะความเกลียด กูไม่พอใจกับคนนั้น นั่น พวกซากศพ ซากผีเดินได้เฉยๆ เด้นั่น บ่มีวิญญาณในกายเจ้าของเอง บ่มีความรู้สึกตัวในเจ้าของเอง ไปมีความรู้สึกว่ารักคนนั้น เกลียดคนนี้ คำว่าวิญญาณนั่น ให้เข้าใจเด้อ บ่แม่นผี บ่แม่นผีเป็นร่างกายย่างไปเด้ วิญญาณแปลว่าความรู้สึก ที่รวมเข้าแล้ว รวมเข้าแล้วว่าเป็นความรู้สึกทางใจเฮานี่แหละ พอใจกับไม่พอใจ มันไปพอใจกับรถที่ได้มาใหม่ พอใจกับทอง พอใจกับเงิน พอใจกับอาชีพ พอใจกับยศถาบรรดาศักดิ์ พอใจกับการเรียน พอใจกับการแสวงหาเงิน เนาะ นี่นะ เลยเอิ้นว่าคนบ่มีฮอดวิญญาณในตัวของเอง วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ เลยเอิ้นว่าความรู้สึก เป็นความรู้สึกที่พอใจและไม่พอใจ โดดไปโดดมา กับคนนั้นคนนี้ อันเกิดจากตา หู จมูก ลิ้น ใจ รูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึกนี่แหละคือใจ พู้น ไปคิดถึงคนนั้นคนนี้ ไปพอใจเลี้ยงงัวเลี้ยงควายอยู่พุ้น พวกเลี้ยงงัว พุ้นคิดหาหม่องเลี้ยงงัวไว้แล้ว ตั้งแต่นอนอยู่พุ้น แม่นบ่ นั่นแล้ว มื้ออื่นเอาไปทางนั้นกัน ทางนี้ โอ้ย หม่องนั้น สั่งคนปลูกบักแตงลัด เอาไปพุ้นดีกว่าเว้ย พี้ดีกว่าเว้ย บางทีก็ผู้เลี้ยงบ่หลาย สองตัว ตัวหนึ่งสองตัว หากากน้ำตาล หาเฟือง ว่านั่นนี่มันก็น่า เอาฮำก็น่า หญ้าหม่องหั้นหม่องนี้ก็น่าเด้ แน่ นั่นแหละเอิ้นว่าบ่ได้มีวิญญาณในตัวเอง ไปพอใจแต่กับการหา หาพุ้นหาพี้ ได้พุ้นได้พี้ มีพุ้นมีพี้เด้ สำคัญคือความรู้สึกตัวเด้อ คนที่ฟังเรื่อยๆ สิเข้าใจอยู่ดอก แล้วก็คนที่ทำได้ก็เข้าใจดี ยิ่งๆ ขึ้นไปอีกนะ แล้ววิธีฝึกหัดปฏิบัติให้ตัวเองพ้นออกจากวัฏฏะสงสาร วัฏฏะแปลว่าหมุน แปลว่าวน อยู่ในรอบอันเก่า อยู่ในความเป็นเดิมๆ สงสารก็คือความคิด จักบ่ อันเฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เอิ้นวัฏฏะสงสาร เจ้าเวียนว่ายตายเกิดอยู่ในวงล้ออันนี้บ่ เพราะว่าเจ้าคิดถึงอดีต ปรุงแต่งอดีต อนาคตจึงเกิด เข้าใจบ่ล่ะ อันสิไปเลี้ยงงัวก็คิดถึง โอ้ มื้อวานไปทางนั้นแล้ว หญ้าเบิดแล้วล่ะมั้ง แม่นบ่ นั่นอดีตบ่ล่ะ มื้ออื่นเอาไปพุ้นดอก นั่นแหละ คือว่าคิดถึงอดีตแล้วอนาคตก็เกิดพร้อม อารมณ์ความรู้สึกเกิดพร้อม เข้าใจบ่ล่ะ จั่งซั้น จึงบอกว่าคนมันบ่มีความรู้สึกตัวเอง เพิ่นไปพอใจกับบ่พอใจอยู่กับสิ่งอื่น ถ้าเฮามีความรู้สึกในตัวเอง นี่เป็นอุเบกขา ลมหายใจ รู้สึกอยู่กับลมหายใจเข้าออกหนึ่ง รู้สึกอยู่กับอาการปีติปราโมทย์ที่เกิดขึ้นในกายเจ้าของเองหนึ่ง เพราะฉะนั้นเพิ่นสิว่าหลักสูตรนี่นะ กายเวทนาจิตธรรม สติปัฏฐานสี่นี่ นี่แหละ เอสะ มัคโค วิสุทธิยา อันเป็นของง่ายแล้ว เป็นหนทางแห่งความบริสุทธิ์ อันเป็นหนึ่ง อันเป็นเอก เอกาหรือเอสะนี่ รู้จักบ่ล่ะ นี่ อายุแค่นี้ แค่ว่าเฮานึกถึงลมหายใจเข้าและออก อาการปีติเกิด ก็ทรงมันอยู่แค่นี้ รักษาไว้แค่นี้ จึงเอิ้นว่าทรงฌานและเจริญฌาน ลมหายใจเข้าออก ปีติเกิด นี่เป็นปฐมฌานแล้ว ปีตินั่นแหละเป็นเครื่องยืนยันว่าเป็นฌาน เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ความรู้สึกอันเป็นหนึ่งพร้อม ซึ่งหนึ่งนี่คืออุเบกขา ตัวอุเบกขาตัวนี้แหละ สิเป็นตัวสติก็ว่า สิเป็นตัวความรู้สึกก็ว่า สิเป็นตัวรู้ก็ว่า รู้สึกตัวว่านี่ ความคิดตอนนี้ไม่หนีไปไหน ยังอยู่ในกาย ยังมีเวทนา ยังอยู่ในจิต จิตในจิต สติกำกับจิต สติกำกับความคิด บ่ให้มันไปคิดถึงสิ่งอื่น จึงเอิ้นว่าสร้างกรรมฐานขึ้นมาอันใดอันหนึ่ง ที่เฮามาสร้างไว้ตรงกลางหน้าผากเฮาเอง เรียกว่าฐานที่ตั้งแห่งจิต ฐานที่มั่นแห่งจิต เข้าใจบ่ล่ะ ฐานจะหนีออกจากฐาน ฐานที่ตั้งแห่งจิตก็ว่า จึงว่าเน้นย้ำแต่ละคน จะหนีออกจากฐานสมาธิ บัดนี้ จิตตั้งมั่นในความสงบ มันก็ต้องอาศัยฐานเป็นที่ตั้ง นั่นแหละ จิตตั้งมั่นมันตั้งกับหยังเนาะ ที่โดยลำพัง โดยลอยของมันเองเลย เป็นไปบ่ได้ คือเฮา ชีวิตความเป็นอยู่ของคนที่บ่มีธรรม อาศัยอิหยังเป็นอาหาร ความอยาก เห็นบ่ อาหารใจของเขาไหม อาหารใจของเขา อุ้ย อยากได้นั่น อยากได้นี่ คิดปรุงแต่งไปหมุนวนอยู่เนาะ แต่ว่าคนที่ฝึกกรรมฐานแล้วนี่ อาหารใจของเขาต้องเป็นอาการปีติ นี่เฮาให้เลือก ตั้งแต่เฮาเกิดมานี่ มีแต่ความอยากได้ อันนั้นแหละเป็นเครื่องอยู่ของใจเขา อันนั้นแหละเป็นอาหารของใจเขาที่เขาสั่งสมมาเรื่อย อยากได้นั่น อยากได้นี่ แสวงหาไป แสวงหาไป หาไป ในการพบพ้อหมู่ ในการคุยกับหมู่ ย่อมมีอารมณ์พอใจมั่ง บ่พอใจมั่ง แม่นบ่ล่ะ นั่นแหละเป็นอาหารของเขา คืออารมณ์ความรู้สึกที่พอใจมั่ง ไม่พอใจมั่ง โกรธมั่ง เกลียดมั่ง รักมั่ง คิดถึงมั่ง เป็นห่วงมั่ง กังวลมั่ง นั่นแหละคืออาหารของหมู่สัตว์ ผู้มีความโลภ แต่ว่าอันนี้ก็สัตว์เหมือนกัน เพียงแต่ว่ามันยังเป็นหนึ่ง เป็นผู้มีจิตหนึ่งเพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง นั่นแหละคือรู้ รู้สึกโต เพื่อหยัง เพื่อสิจับความคิดเจ้าของบ่ให้มันหนีจากกาย อย่าหนีจากกายเวทนาจิต จิตต้องอยู่ในเวทนากาย กายเวทนาจิต เนี่ย จึงบอกว่าให้ทำความรู้สึกตัวอยู่แค่นี้แหละ อยู่นวงๆ อยู่กลางหน้าผากเฮาโลด ถ้าความรู้สึกนี่หาย แสดงว่าไปอยู่กับผู้อื่นแล้ว ไปมีความรู้สึกกับผู้อื่นแล้ว เด้อ พุ้น พอใจมั่ง บ่พอใจมั่งกับผู้อื่น บุคคล สัตว์ สิ่งของ แม้กระทั่งดินฟ้าอากาศ โมโหให้ดิน มันแข็ง ขุดหมากจกบ่เข้า สูนให้มัน นั่นแหละไปเอาความรู้สึกไปโมโห บ่พอใจดิน โมโหให้ฟ้า มันแดดโพด มันฮ้อนโพด โมโหให้ลม โมโหให้ฮ้อน โมโหให้หนาว แม่นบ่ล่ะ นั่นแหละไปเอาความรู้สึก ไปเอาวิญญาณไปหั่นเบิดแล้ว ไปรองรับเอาสิ่งเหล่านั้นมาเป็นอาหาร กริงคาราวาหารนี่ยังคือว่าไปในภาษาเพิ่นเนาะ มันเป็นบาลี เฮาบ่อยากเว้าคำนี้จังซี่ มันสิเอาแปลเถียงกัน ฟาดมันความรู้สึกใส่กันโลด แม่นบ่ซั่น เคยสูนบ่ ห่วย ผู้ใดก็เคยมีตัวแนวจังซั่นแหมเนาะ เป็นหยังจังสูน โอ้ย มันเฮ็ดบ่ถูกใจ มันเป็นนำมัน อีนั่นขัดกู อีนี่ขัดกู แน่ มันจะมีการคิดว่าขัด เพื่อ นั่น มันบ่ได้ตามที่ตัวเองอยากได้อยากเป็นว่าล่ะ นั่นแหละ มันสนองตัณหาตัวเอง เมื่อบ่ได้ตามที่ตัวเองอยาก ขนาดได้ตามตัวเองอยากแล้ว มันก็ยังอยากต่อไปอีกแหมเนาะ จั่งซั่นแหล้ว แต่จั่งว่าเฮาเน้น ลมหายใจหนึ่ง ลมหายใจเป็นหนทางเดิน แล้วก็เอาอุณาโลม เอาปีติปราโมทย์ตัวนี้แหละเป็นเครื่องอยู่ซะ ให้อยู่ในกาย เวทนาในเวทนา คือเวทนาอันเป็นอุเบกขานี่แหละ มันเป็นในเวทนาได้ นอกนั้นมันมีแต่นอกเวทนาเบิดนี่ล่ะ นอก รักคนนั้นเกลียดคนนี้ นั่นล่ะนอก เลยเอิ้นว่าพวกบ่มีวิญญาณอยู่ในตัวเอง ปากมันก็ยังกินข้าว กินข้าวแงบๆ อยู่นี่เนาะ ตักนั่นกินตักนี่กิน ฮู้จักอยู่ จ้ำป่นจ้ำแจ่ว ขั่วหนู ฮู้จัก โดยสัญญา แต่ว่าความรู้สึกอยู่นำผู้อื่น แม่นบ่ล่ะ คือจั่งเฮานอนนั่นแหละ นอนห่มผ้า หลับตามิดอิงติง แต่ว่าความคิดอยู่นำผู้อื่นเบิดเนาะ พู้น เดี๋ยวก็คิดฮอดอีนั่นอีนี่ เดี๋ยวก็ซังอีนี่บักนั่นอยู่หั่นน่ะ จั่งซั้นแล้ว นั่นแหละ ก็เลยเอิ้นว่าคนบ่มีฮอดวิญญาณอยู่ในตัวเอง บ่มีความรู้สึกตัวในตัวเอง วิญญาณก็เลย วิญญาณไปเกิดความก่อความรังเกียจ และก็ก่อความรักอยู่ทางอื่น แต่เฮามีความรู้สึกในตัวเองนั่นน่ะ มันจึงจะจับความคิดเจ้าของได้บัดนี้ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง แสวงหา เมื่อมันนึกคิดปรุงแต่งแสวงหาล่ะ วิญญาณก็รับรู้ความรู้สึกพอใจหรือไม่พอใจนั้น ภพได้เกิดขึ้นแล้ว นั่น เป็นจั่งซั้น ว่าแต่จิตมโนวิญญาณก็ว่าไปเมื่อกี้นี่แหละ จิตธรรมดามันว่างๆ ของมัน แต่ว่ามันต้องอาศัยรูปอย่างอื่นเป็นเครื่องอยู่ จั่งมโนขึ้นมาได้ บ่ จิตมโนวิญญาณ มันเนื่องกันอยู่ จักว่าล่ะ วิญญาณคือความรู้สึกนั่นแหละ แน่ ก็กลับมาอันเก่าอยู่ นี่เว้าศัพท์แน่จักหน่อย แต่จั่งว่าผู้ใดอยากพ้นจากทุกข์ทั้งปวง พยายามอยู่กับลมหายใจหนึ่ง อยู่กับจุดอุณาโลมสอง อยู่แค่นี้ แล้วมันสิลึกล้ำเข้าไป เห็นสิ่งทั้งหลายทั้งปวงเป็นแค่ความเกิดและความดับ สิ่งใดเกิดสิ่งนั้นดับ มันสิค่อยเห็นเองดอก ว่าจิตมันเป็นผู้คิดผู้นึกปรุงแต่ง ต่อไปนั่น มันก็ลุ่มลึกเข้า มันก็รู้เท่าทันความนึกคิดปรุงแต่งตั๊ว รู้ทันแล้วมันก็ดับพร้อมตั๊ว จิตเห็นจิต แน่ เพิ่นภาษา เฮาเว้าอีกแบบหนึ่งว่าสติกำกับจิต นึกได้แล้วมึงสิคิดไปไส กลับมาในกายเดี๋ยวนี้นะ กลับมาในลมหายใจเดี๋ยวนี้ นี่ แบบนี้ มันทันแล้วมันก็บ่ไปซั่นตั๊ว มันก็เลยจิตเห็นจิตเป็นมรรค ก็ผลของมรรคก็นิโรธ ดับ ดับหยัง ดับคิด บ่แม่นอิหยัง นิพพานคือการหยุดคิดในการอยากได้ อยากดี อยากมี อยากเป็น นิพพานคืออันนี้ บ่มีความรู้สึกกับบุคคลสัตว์สิ่งของอีกแล้ว ปราศจากอารมณ์ จักบ่ล่ะ จั่งซั้นแหละ นั่นแหละ นิพพานบ่แม่นตายเด้ แต่ผู้ใดตายไปแล้วสิเอาหยังมาเว้า เนาะ บ่แม่นพระอรหันต์หรือผู้เพิ่นถึงพระนิพพานแล้ว รู้แจ้งซึ่งพระนิพพานแล้ว ตายไปแล้วไผสินำมาเว้าในจั่งซี้ได้ แม่นบ่ล่ะ จั่งซั้นแหละ หมายถึงว่าเฮาเน้นหูดัง เกิดหยังขึ้นพวกเจ้ากลับมาลมก่อน แล้วเพิ่นจึงให้พวกเฮาหาเครื่องอยู่ เครื่องอยู่โดยปฐมฌานมั่ง ทุติยฌานมั่ง ตติยฌานมั่ง จตุตถฌานมั่ง กลับไปกลับมากลับมากลับไปสลับกันอยู่ตรงนี้ มีความสงบเกิดขึ้นมั่ง มีความคิดเกิดขึ้นมั่ง แต่ว่านี่เฮาตีคู่เลยเด้ สมถภาวนากับวิปัสสนาภาวนาตีคู่กันเด้ ผู้ใดทรงฌานหนึ่งสองได้ก็เท่านั้น บ่ได้มีอิหยังมากขนาดนั้นดอก ฝึกเอาวิธีที่ง่ายซะ วิธีที่ง่ายเลยทุกคนน่ะ เฮานั่นนิยมการฝึกโดยการมืนตา แต่หลับตาความคิดมันหลาย มืนตาโลดจั่งบ่สงสัยเนาะ อันแหละ แล้วก็บ่ให้ทำให้กายลำบาก อัตตกิลมัฏฐานุโยค อย่าให้กายมันลำบาก อย่าให้มันเจ็บ อย่าให้มันปวด ย่างไปมันก็ทรงฌานได้ ย่างไปมันก็ปฏิบัติธรรมได้ ย่างไปมันก็เป็นสมาธิตั๊ว เดิน ยืน นอน นั่ง ทำการทำงาน เป็นสมาธิได้ทั้งนั้น เพราะว่าหยัง เอาตัวจิต บ่ได้เอาตัวร่างกาย แต่ก็อาศัยกายอยู่หั่นแหละ เอาตัวจิต เน้นตัวจิต เน้นตัวคิด จึงบอกว่าจะหนีออกจากฐานเด้อ ฐานที่ตั้งแห่งจิต เพื่อทำให้จิตตั้งมั่น เมื่อจิตตั้งมั่นแล้ว มันก็เป็นคำว่า ขณิกสมาธิ ความสงบชั่วขณะ ถ้าเฮาฝึกไปเรื่อย อุปจารสมาธิ หมายถึงว่าความสงบ เมื่อมันจิตตั้งมั่นได้ดีแล้ว อาการปีติหรืออาการอิหยังเกิดขึ้น หลายๆ อย่างที่เฮ็ดให้เฮาคิดออก ถ้าเฮาบ่คิดออกมันก็สู่อัปปนาสมาธิเองดอก จิตสมาธิมันเต็มภูมิแล้วมันเห็นดอกนา อัปปนาสมาธิคือสมาธิเต็มภูมินี่แหละ มันบ่หวั่นไหวกับสิ่งใดสิ่งหนึ่งเข้ามากระทบกระทั่ง บ่ว่าสิรูปภายนอกหรือรูปภายใน รูปภายในอันเกิดจากนิมิต จักบ่ล่ะ ตามืนๆ อยู่มันก็เห็นได้เด้ อันบ่แม่นว่าสิหลับตาจั่งเห็นเด้ อันหลายๆ อย่างแปลกประหลาดอะ เข้าใจบ่ล่ะ เฮาไปบิณฑบาตนี่นะ มันก็เห็นอยู่ในร่างกายของคนผู้นั้นแหละ มันเลื่อมกันอยู่ในหั่นน่ะ หัวเป็นงัว หัวเป็นไก่ เป็นปลา เป็นเต่า เป็นสารพัด เป็นอิหยังก็บอกบ่ถืกก็มีเด้ มันธรรมดาบ่ มันเป็นขึ้นในขณะที่เขากำลังมีความรู้สึก รู้จักบ่ ที่มันไปเห็นนั่นน่ะ นั่นแหละ คนที่มาใส่บาตร หรือว่าบ่ใส่ก็ซ่าง ที่เฮา มันนั่งเห็นเข้าไปในหั่น เฮาบ่ได้อยากเห็น มันเห็นเอาเอง จักบ่ล่ะ นั่นแหละเรียกว่าเฮารักษาความเป็นปกติ ปกติคือบ่คิดบ่นึกเด้ ถ้าว่าปกติของใจ บ่ได้ไปปรุงแต่งกับผู้นั้นสิร้ายผู้นี้งาม บ่ได้ไปปรุงแต่งกับเสียงเพลงอันที่เขาเปิดนำเฮาไปบิณฑบาต ม่วนแท้บ่ม่วนแท้เด้ มันก็หูยินอยู่ในหั่นแหละ เพลงที่เฮาเคยมักก็มี แต่เฮาบ่ปรุงต่อ เข้าใจบ่ล่ะ นั่นมันก็ดับสัญญาหั่นตั๊ว จั่งซั้นแหละ เพลงบ่เคยหูยินก็มี ก็บ่ปรุงต่อแน่ จั่งซั้นแหละ นั่นแหละ เห็นอันเกิดจากความบ่นึกคิด หรือปราศจากความว่าง จริงหรือบ่จริงก็ช่าง แต่ว่าเฮาก็รู้ เฮาก็เห็นในเฮาเองนั่นแหละ เฮาบ่ได้ไปยืนยันตัดสินว่าจริงหรือบ่จริง เฮาบ่ได้ไปบอกว่าผู้นี้ตายแล้วสิเป็นนั่นเป็นนี่เด้ เพราะจิตสุดท้ายของคนมันต่างกันอยู่ นั่นแหละ พวกเฮาจึงว่า ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดั่งญาณ คล่องแคล่วว่องไว รู้ความรู้สึกในตัวเอง อย่าหนีออกจากความรู้สึกในหน้าผากของเองล่ะ ผู้มันเคลื่อนขึ้นไปบนกลางหัวเนิบนาบ เนิบนาบ หรือขนลุกวูบวูบวาบวาบ ก็บ่ต้องไปใส่ใจอิหยัง แต่ให้รู้สึกตัว รู้สึกตัวเนิบนาบ เนิบนาบนี่ เอามือซาวหัวเจ้าของเบิ่งแหน่ ไปก็เลย แต่จุเคยเป็นแล้วบ่ หัวเนิบนาบ เนิบนาบ ก็บ่ต้องไปสงสัยว่ามันหยัง นั่นแหละมัน ถ้าเฮาสงสัยว่า คือเป็นแนวนี้วะ นั่นแหละเรียกว่าอุปะ ทำให้จิตไม่ตั้งมั่นแล้ว มันเชื่อมกันเด้ ถ้าเฮาเข้าใจ ขณิกสมาธิแปลว่าจิตตั้งมั่นแล้วในขณะนั้น อุปจารสมาธิมันก็ตั้งมั่นมาเรื่อย แต่ว่ามันมีสิ่งใดสิ่งหนึ่งแทรกแซงเกิดขึ้น เลยเอิ้นว่าอุปจาระ เพื่อไม่ให้จิตตั้งมั่น มันหลอก และอัปปนาสมาธิ เนี่ย ไหลยาวไปหาอัปปนา ถ้าเฮาบ่สนใจหยังเลย มันก็บ่เป็นหยังเลย อัปปนาสมาธิ ภาวนา จิตตั้งมั่นในความสงบ นั่น ตรงนั้นแหละ มันหยังสิเกิดหยังขึ้นก็ซ่าง มันบ่นำมาคิดนะ เห็นรูปนิมิต อันเป็นปฏิภาคนิมิตภายใน ในขณะเฮานั่นนี่อยู่นั่นนะ ก็บ่นำเข้ามาคิด สมมุติว่าเทวดามันก็รู้โดยสัญญาว่าเทวดาเนาะ เป็นผีแบบนั้นแบบนี้ เป็นเปื่อยๆ เน่าๆ แบบนั้นแบบนี้ อ้าว มันก็บ่นำมาคิด แน่ มันก็เลยสักแต่ว่า เห็นบ่ เห็นบ่ว่าซั่น จักถามไผ ตาสินเคยเห็นจักเทื่ออยู่บ่ แล้วซาก แต่ไปเห็นนั่น ตวมยวมอยู่นี่ โอ้ย บอกบ่ถืกเด้ แต่ละอันแต่ละอย่างอันตวมยวมนั่น เพราะว่าแนวจั่งซั้นมาหาเฮามันหลาย รู้จักบ่ล่ะ พอเฮาเปิดปล่อยให้โอกาส ให้โอกาสคนผิด ให้เขามา พอเขาอยู่ใกล้เฮาแม่นเขาสิรับอาหารบ่ได้ เขากินหยังบ่ได้ มันก็มีฮ่ม เปรียบเสมือนดุจว่าอยู่ในใต้ฮ่มไม้ใหญ่ๆ มันก็เย็นอยู่ ดีกว่าทั้งฮ้อนทั้งแสบใส่ตั๊วเนาะ ของเฮาเปิดโอกาสให้สัตว์ทั้งหลายเหล่านั้นอยู่แล้ว พวกเทวดาเขาก็นี่เด้ กระแสเสียงที่เฮาแสดงออกไปมัน เฮาก็เรียกว่าใส่สัจจญาธิษฐาน กระแสเสียงธรรมนี่ดังไปหาประมาณบ่ได้ มันก็ไปของมันตามที่เฮาสัจจญาธิษฐานไว้นั่นแหละ เขาบ่มาก็ได้ มันก็เหมือนอยู่ใกล้ เหมือนกับอยู่แสดงตรงหน้า แน่ จั่งซั้นตั๊ว เขาหูดีกว่าคนอยู่ในนี่ซั่นตั๊ว นั่นมันก็เป็นอาหารไผอาหารมัน เปรตนี่แค่ต้องการอาหารเพื่อบรรเทาความหิว บางชนิดก็แค่ต้องการเสื้อผ้าเพื่อป้องกันความอาย บางประเภทคือต้องการที่อยู่อาศัย บางประเภทต้องการธรรมะ จากบัดนี้ ต้องการแสงแห่งธรรมะ แสงแห่งความจริง นั่นแหละ จั่งว่าอาหารเกิดคนละอย่าง คืองัวกับควายมันก็กินหญ้าเนาะ เฮาจะเอาเนื้อให้มันกิน มันสิกินอยู่บ่ นั่นแหละ อาหารของหมู่สัตว์ต่างๆ มันต่างกันอยู่ เอาอันเนื้อหมูไปงัวกินควายกิน มันกินอยู่บ่ บ่กินเด้ เนาะ เอาไปให้หมากับเสือเบิ่งดู มันสวบโลด นั่น เปรตแต่ละชนิด หรือว่าสัตว์แต่ละอย่างแต่ละอย่างก็ต้องอาหารคนละแบบกัน แต่ว่าคนแดกเบิด เนาะ แม่นบ่ สัตว์แดกเบิดทุกแนวโลด แม่นบ่ล่ะ กินผู้อื่นมาเป็นเนื้อหนังเจ้าของเอง ดีใจภูมิใจหลายนะ บ่ตัดสิน กินเหล้าแล้วก็เอาเป็ดตาเฮาว่า นั่นแหล้ว บ่จักว่าเขาสิเก็บ เป็ดเทพอันนี้ อำเป็ด ซั่นตั๊ว นั่นแหล้ว อย่าลืมว่า มันบ่แม่นของใช้เบิดเด้ คำว่ากรรมที่เฮาเฮ็ดมา จักว่ากรรมจิตเจตนาที่เฮาสั่งสมไว้ในอารมณ์ความรู้สึกของเฮาเอง ว่าเฮาโมโหคนผู้นี้ ทับไว้แล้วข้อหนึ่ง ฮักคนคนนี้ ทับไว้อีก เกลียดคนผู้นี้ พอใจคนผู้นี้ ทับไว้ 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 มันบ่ได้สูญหายไปไหนเด้อ แล้วแต่มันสิผุดโผล่ขึ้นมายามใด แต่คนที่มีสมาธิแล้ว สิ่งเหล่านี้สิผุดโผล่ขึ้นมาเอง เวลาจิตมันตั้งมั่น นั่นแหละ มันสิผุดโผล่ขึ้นมาเองดอก ธรรมที่รู้จักจิต สิ่งทั้งหลายที่เกิดขึ้นเอง จิตสัมผัสเอง ตอนนั้นแหละเป็นของจริง แต่ว่าเฮาสินำเข้ามากังวลบ่ สิมานึกคิดปรุงแต่งกับมันบ่ นั่นแหละ จิตใต้สำนึกก็ว่า ที่มันผุดขึ้นมา ใต้สำนึกคือมันคิดบ่ถึง แต่ว่าความสงบเกิดขึ้น มันก็ขึ้นมาเอง จักบ่ล่ะ นั่นแหล้ว บ่ได้คิดเด้ มันก็เป็นหั่นนา แล้ว ก็มันคิดไว้ตั้งแต่เท่าใดอสงไขยแล้วก็ได้ เอ้า พุ้นละ เว้าไปฮอดพุ้นละ มันจั่งกบเบิด บ่แม่นของมื้อนี้มื้ออื่นมื้อฮื้อ บ่แม่นของมื้อวาน มันเยอะแยะมากมาย มันเกิดมาเท่าใดอสงไขยแล้ว มันบ่แม่นแค่นี้เด้ ที่เพิ่นนับว่า ที่เพิ่นเริ่มตั้งบำเพ็ญบารมี เพิ่นเลยนับอสงไขยได้กันจั่งซั้น แต่ว่าก่อนหน้านั้นที่บ่ทันได้เป็นหยังนั่นแหม มันพอแฮงเด้นั่นน่ะ คือพระพุทธเจ้าเฮาว่า 4 อสงไขยแสนมหากัปจั่งซี้เนาะ เพิ่นเอิ้นว่า นี่เพิ่นมานับเอาใหม่ ว่ากรรมหาต้นบ่ได้หาปลายบ่มี ตัณหาก็เหมือนกัน หาต้นบ่ได้หาปลายบ่มี หาที่สุดบ่ได้ เพิ่นก็เลยมานับเอาใหม่ นี่ ว่าได้รับพุทธทำนาย นี่ จากสมเด็จพระสัมมาสัมพุทธเจ้าพระทีปังกร เลยเอิ้น 4 อสงไขย แล้วก็ยังมีกำไรอีก เป็นตาเอาคือหยังเด้กำไรเนาะ ตาสิน กำไรทุกข์ เห็นบ่ แสนมหากัปว่าซั่น เฮ้ย ธรรมดาบ่ อันนี้ บัดนี้เพิ่นยืดไปอีก ในขณะที่เคยนึกอยากเป็น สมัยที่เกิดเป็นนางสุทธิดา วิสุทธิดานั่นน่ะ เป็นน้องพระพุทธเจ้า พระปุราณทีปังกร พุ้น นั่นแหละคือนึกอยากเป็นผู้หญิงซ้ำ รวบแล้วเป็น 40 อสงไขยนี่ กับตอนมาเป็นอีกนี่ นี่เพิ่นไล่ไปเห็นบ่นี่ แล้วก่อนหน้านั้นเด้เป็นหยังบัดนี้ อุ้ย จั่งสิเป็นขี้ไก่เดือน เป็นกุ้ง เป็นปูทางใดเด้ เป็นหอย เป็นปลาเข็ง ปลาช่อนไปทางใดเด้ล่ะ นั่นแหล้ว นั่นแหละ มันยาวขนาดนั้น ยังสิยาวไกลเท่ากับอดีตเนาะ เพิ่นก็เลยว่าหาต้นบ่ได้ หาปลายบ่มี แต่พระโคดมเฮาเด้นี่ อันที่ว่าสั้นสุดแล้วเด้นี่ 40 อสงไขย นึกอยู่ในใจเด้นั่นน่ะ ตอนเป็นนางวิสุทธิดาอีหยังนั่นน่ะ ต่อมามาเริ่มออกปาก นี่ มาออกปากกับพระพุทธเจ้าอีกองค์หนึ่งเด้บัดนี้ ตัดข้อตะของตั้งออกปากว่าอยากเป็นพุทธเจ้า นี่เราก็เริ่มทำแบบออกปาก เนี่ย นึกในใจเท่านี้อสงไขย กล่าววาจาด้วยความกล่าวว่าอยากเป็น เท่านี้อสงไขย ได้รับพุทธธรรมนายเท่านี้อสงไขย เฮ้ย ประมาณมันศูนย์คือหยังนี่ แล้วคนมาเว้าอันให้หมู่พระสงฆ์องค์เจ้าสืบธรรมคำสอน คือพวกไล่ พวกกรมป่าไม้ พวกป่าไม้ มันจะเป็นศัตรูกับพระเนาะ สมพรไปหาเกิดเป็นแมงบงหานนำป่าไม้แน่ ไปเกิดเป็นแมงบงขนนำป่าไม้แน่นั่นแหละ มันหาไล่พระลงจากป่า มันหวงไว้ขายให้เจ้านายมัน แม่นบ่ซั่น รู้สึกว่าพวกอันป่าไม้นี่ มันบ่ได้เฮ็ดหยังดอก ความจริง บ่เฮ็ดหยัง โคตรพ่อโคตรแม่มึงนี่เนาะ หาไล่พระออกจากป่าเด้พวกนี้ พระเฮาโดน พระเฮานี่แหละ ที่มาเว้าให้ฟังอยู่เดี๋ยวนี้ก็เลย แต่เฮาไปตะกี้ก็ไล่คือกันเด้ แต่ว่าเฮาไปผู้เดียว เฮาจั่งหลบลี้เอา ถ้าพวกนั้นวอกเวกวอกเวกมาละไปละ กูนี่ถอนกดตาฟ้าวหนีโลด หนีลี้ไปเลยโลด หนีเข้าไปหม่องลึกๆ จั่งซั้นแหล้ว แล้วเฮาก็เป็นตะกี้ แต่เฮาก็ไปผู้เดียว ถ้าไปเป็นกลุ่มเป็นหมู่มันก็ถอนยากตั๊ว เขาก็ไล่ มันเฮ็ดเป็นคือของเล่นนี่เด้ พวกโคตรสารเลวมันนี่ โคตรพ่อโคตรแม่มันนี่ เอาแส้ตีเอาก็มีเด้ เฮ็ดเล่นเฮ็ดหัวไปเลยเด้ โอ้ย ว่ามาแล้วกูอยากฉีกหนังหัวมันออก แต่ว่าบ่ให้มันตาย แต่เอาเกลือทาไว้ ถ้ามันสิตาย แดกเข้าลงไปในปาก กอกน้ำลงคักๆ รู้สึกว่าเฮาเห็นป่าไม้อยู่ไสสิเป็นศัตรูกับเฮาแล้วเดี๋ยวนี้ เห็นอยู่ไสก็ซ่าง ตีแม่มึงโลดเด้อ ไผก็เลย แต่มันยังตีพระก็จั่งซั้นแหล้ว มึงเข้ามาตรวจกูโลดบาดนี้ พอเฮ็ดอันใดก็เฮ็ดโลดเฮา ตายแม่งคือกันเบิดน่ะ ไผก็เลย โอ้ เว้ามันขึ้นอย่างแฮงแล้วบาดนี้ มื้อนี้มันขี่รถผ่านวัดเฮาอยู่น่ะ ควักมือเอาลงมา ลงมา ให้มึงมาตรวจใหม่กู กูสิให้พระกูเลยตีเอาโลด จั่งซั้นแหล้ว ต่อมาแล้ว ซั่นแล้ว มึงลงมาโลดว่ะ ถืกแม่งเลยเด้อเฮาว่ะ จั่งใดเขาก็ว่าพระบ่ดีแล้ว ก็เฮ็ดมันถืกใจเขาโลดเนาะ จั่งซั้นตั๊ว รู้สึกว่าเป็นศัตรูไปแล้วเดี๋ยวนี้ ทำท่าอนุรักษ์ป่าไม้ อนุรักษ์โคตรพ่อมึงบอก เวลาสูไปตัดขาย มันไปทีละเท่าใดโลดซุ่ง เป็นร้อยๆ พันๆ โลดซุ่งเนาะ โคตรพ่อโคตรแม่มึงไปปลูกไว้บ่ สูนแล้ว ไล่พระเฮาลงจากป่าแม่นธรรมดา นั่นแหล้ว กรรมมันบ่สูญหายไปไหนดอก มันก็ไปหาสูคือเก่านั่นแหละ ถ้าสูบ่พ้นนะ สูได้รับเบิด แต่บ่ต้องงงดอก ในสุดท้ายแล้วมันตกมหาอเวจีแล้วมันก็ไล่ขึ้นมา เวลามันเป็นสัตว์เดรัจฉาน เป็นสัตว์ที่หนีบ่ได้ แมงบ้ง ไฮ สัตว์เลื้อยคลาน แมงไม้ รู้จักบ่แมงไม้ ตัวน้อยตัวใหญ่มีหลายแบบ เห็นบ่ เวลาไฟไหม้ป่าก็ไหม้มันน่ะ จักบ่ล่ะ เวลาไฟไหม้ป่าบึ้มบึ้มบึ้มมาจั่งซี้ หรือพวกตั๊กแตนจั่งซี้ หนีบ่เป็น มดดำมดแดง ปลวกต่างๆ ที่อยู่ใน หนีลงดินบ่ได้ ไหม้เด้ นั่นแหละ อุ้ย ไหม้หัวมึงเลย พวกกรมป่าไม้ พวกป่าไม้ มึงเป็นศัตรูกับกูแล้วล่ะ มึงเข้ามานี่โลด กูสิเมี้ยนแม่งเลย เตรียมอาวุธปืนระเบิดไว้โลดเฮา มาแล้วยิงแม่งเลย จักมันจัดจ้างมาหาแม่งดอก รัฐบาลรัฐแบนก็เลยเนาะ เอามาไว้จัดสรรหาไม้ขาย คือมีแม่งหยัง บัดชาวบ้านเขาไปตัดมาเฮ็ดเฮือนต้นสองต้น โอ้ย ผิดกฎหมายอย่างหนัก กฎหมายหรือกฎหมาเนาะ คนเขียนขึ้น ติดลบเอาได้ตั๊ว ภาษาคนเขียนขึ้นเนาะ นั่นแหละ แต่ว่าจั่งใดก็ซ่าง หนีบ่พ้นกฎแห่งกรรมดอกเด้อ ให้มึงอยู่เหนือโลด เหนือกฎหมาย แต่ว่ามึงอยู่ใต้กฎแห่งกรรมอยู่แล้ว จะคิดว่าตัวเองอยู่เหนือกฎหมาย แต่สุดท้ายอยู่ใต้กฎแห่งกรรม ผู้ใดเป็นป่าไม้มานี่ ตีแม่งโลดเนาะ ไฟป่าก็ตี มันหากินป่าไม้คือกันล่ะ ผมอย่าให้มาเด้ออีบูด เอาพระกูตีเอาโลดเด้ เพราะนั้นแหละ เป็นศัตรูกันคักแล้วเด้ แต่สมัยเฮาก็เจออยู่นะ บ่มีคุณธรรมอิหยังดอก คิดไปเฮ็ดเป็นเล่น เรื่องเล่นเรื่องหัวไปแล้ว เอาแส้ไปตีเขา ทำท่าเฮ็ดตึบๆ ตับๆ นี่ จั่งซั้นแหล้ว อันใดเป็นศัตรูแล้วเดี๋ยวนี้ ผ่านบ่ได้เด้อ เมี้ยน จักบ่ อย่าให้มันมา มันบ่ฮักลูกฮักเมียมัน มึงมาโลด พวกเฮามันบ่มีเดี๋ยวนี้แนวจั่งซั้นเนาะ จั่งซั้นแหละ มันตาซังหลายก็เลย แต่ว่าตำรวจดีอยู่ เดี๋ยวนี้ยอมตำรวจแล้วเด้ ดีอยู่ เวลาไปบิณฑบาตนั่นนี่ก็เบิกรถให้ ตำรวจในเมืองนี่แหละ ดีซุคนอยู่ แต่ว่าป่าไม้บ่ดี รู้จักบ่ล่ะ ก็ดีตั๊ว เขาก็เห็นอยู่แม่นเนาะ ไปบิณฑบาตเขาก็อารักขา เบิกรถให้หม่องหั้นหม่องนี้เด้ ตำรวจเมืองอำนาจดีอยู่ แต่ว่าป่าไม้อำนาจนี่บ่ดี รู้จักบ่ล่ะ ถ้ามันมาหม่องใดก็ซ่าง เริ่มเมี้ยนแม่งโลด เห็นบ่ คือจั่งเขาเอาไม้มาถวายมาทานมาสร้างวัดสร้างวา มันมาอายัดไว้ อยากได้เงินเฮาแหม ไปตีราคา 700,000 กว่าโลด โฮ้ย นั่นแหล้ว มาเอาแหม มา มึงสิลงรถได้บ่ มึงสิมีจักหน่วยเดี๋ยวนี้ พระกูก็ 80 แล้วอยู่นี่ เมี้ยนแม่งเบิดโลด มึงไปเอิ้นกันมา บ่ดอกขึ้นว่ะ เนาะ บัดชาวบ้านเขาไปตัดไม้นำไฮ่นำนาเขา ผิดกฎหมายโลด โอ้ย บ่มีประโยชน์ เนาะ นั่นแหล้ว จั่งซั้นแหล้ว อีใดบักใดก็ซ่างเด้อ มันสิยศใหญ่ปานใด ไม่มีกฎหมายใดห้ามตาย จักบ่ล่ะ บ่มีกฎหมายใดออกป้องกันพวกนั้นพวกนี้ตายได้เด้ ตายเสมอกัน เนาะ ว่า เอ้ย เอาอีกแล้วกู สูนขึ้นมาอีกแล้ว ถือปืนในพระผู้ละองค์ ผู้ละกระบอก ซะบ่หรือ เขาตัดสิน พระได้ยิงแม่งโลดเฮา ซั่นแหล้ว เว้าเล่น เว้าตลก แต่ว่าฆ่าคนนี่ตลกนี่ ซั่นแหล้ว แล้วพวกเฮาสมควรสลดใจ เห็นว่าเขามารังแกเฮาอยู่ตลอด เฮาถูกทำลาย ทำลายมาบ่ต่ำกว่า 30 เทื่อ บัดเฮาฟ้องคืนเทื่อเดียว ใช้สื่อ ใช้สื่อทำร้ายเขา ว่าซั่น ทำร้ายแม่มึงบ่ กูหากะเฮ็ดคืนเทื่อเดียวหนึ่ง บ่แม่นกูซ้ำ จั่งซั้นแหล้ว มันบ่แม่นชีวิตพวกเฮา มันบ่ได้มาคุกคีกับพวกเฮา มันบ่รู้จักหยัง มันสิเว้าได้ก็เว้า แต่ว่าเวลาก็ได้ ที่มันมาบุกรุกเฮา เมี้ยน มาแบบใดก็บุกรุกโลด จักบ่ล่ะ จั่งซั้นแหล้ว ป่าไม้นี่บ่ให้เข้าเลย มันสิมาแบบใดก็ซ่าง มันจะเอาฝ่ายใดมาก็ซ่าง เมี้ยน จักบ่ล่ะ เว้นไว้แต่ทหาร ทหารดีๆ ทหารดีๆ ขนาด ทหารกับตำรวจ เด้อ พวกนี้จั่งเป็นพวกปกปักประชาชน ถ้าป่าไม้พวกหากิน หาลักกินนำผู้อื่นซื่อดอก ก็ประกาศแม่งซี้ล่ะ สิสะออนแม่งหยัง ภาษาคนซื่อๆ เนาะ นั่นแหละ ระบาย เขาเอิ้นระบาย ระบายสี ตัดสินกั น ว่ามือหักมืองอแล้วก็ยิงปืนได้อยู่ตั๊วเนาะ ก็สิดึกระเบิดบ่เป็นบ่ตอนนี้เนาะ ว่าแต่อิหยังเกี่ยวกับพวกป่าไม้นี่เมี้ยนแม่งโลดเฮา ไฟป่าก็ซ่าง ตีมันฮอดเฮือนโลดนะ จั่งซั้นแหล้ว มันเป็น บ่จักอันใดเป็นโทษเป็นประโยชน์ บ่จักอันใดเป็นว่าเขาสร้างหยังเนาะ จั่งซั้นแหละว่า คือว่านั่นแหละ บ่มีผู้ใดมาฮู้ดีนำเฮาดอก จั่งบอกว่าแต่ละคนเขาบ่ฮู้จักดอกว่าอันใดเป็นความดี อันใดเป็นประโยชน์ อันใดเป็นโทษ อันใดเป็นธรรม อันใดเป็นทางออกจากทุกข์ เพราะว่าเขาคิด แต่ละมื้อแต่ละวันเขาคิดหาได้ หาได้อย่างเดียวเด้ เอาแต่ได้เห็นแก่ตัวอย่างเดียวเด้ เลี้ยงลูกเลี้ยงเมียอย่างเดียว ถ้าเป็นผู้ชายผู้หญิงก็คือกัน เลี้ยงผัวเลี้ยงลูกอย่างเดียว บ่ได้ว่าสิเอื้อเฟื้อเผื่อแผ่กับไผดอก ฉะนั้นพวกใดที่มีจิตเลวจิตซามอยู่นั่นน่ะ บ่บาป จนโลด พวกทหารเด้อ พวกทหาร จะย้านบาปหลาย เมี้ยนแม่มึงโลด เฮามันมีตาอาญาแผ่นดินป้องกันตนไว้อยู่ นี่เป็นกฎแห่งกรรมธรรมดา พวกทหาร จะไปใจอ่อนเด้ พวกรุกล้ำหั่นนะ เมี้ยน จักว่าล่ะ มีแต่บอกเขาฆ่ากัน พระเดี๋ยวใดสอนแต่คนฆ่าคนเนาะ ฆ่าเจ้าของ ฆ่าความเป็นคน หมายถึงตัณหาอุปาทานเจ้าของ นั่นแหละฆ่าคน จักว่าล่ะ ก็เกิดกลายเป็นมนุษย์ เมื่อมนุษย์เป็นผู้มีใจสูงดอก มันก็กลายเป็นอริยะได้ตั๊ว จั่งซั้นแหละ เอา สมาทาน